너무 크게 만들었나? 제가 부하금으로 만든 거랑 다르게 엄청 깨끗하고 투명했어요. 노래 때부터 약간 노랬거든요. 그래서 그게 만들고 싶어서 막 프라가로도 만들어보고 그랬는데 도저히 그 느낌이 안 나더라고요. 그냥 이렇게만 만들어주더라고요. 물처럼 더 촬영을 해야 돼요. 그리고 어떻게 만드는지 아시는 분 저한테 좀 알려주시면 제가 한번 만들어볼게요. DM이나 이메일 좀 아무리 헬스나 촬영하고 나오지 않으면 알고 싶어요. 오늘은 좀큰 제이슬라임을 만들 거예요. 그리고요 다음에 강의할 수도 있어요. 괜찮아요. 걱정내 노래 좋아요, 알람 댓글하고 뒤에서 하고 있어요. 어떻게 사실 몰라요. 저희 안 되면 진짜 아닌 거야. 하는 만까지 지금 사왔는데 잠시만요. 100kg 있으면 좋겠다. 비지가 5,000원, 지금사는 3,000원. 이따가 왜 없어요, 비지가. 가자, 가자. 야, 진짜 힘들다. 오케이, 좋아, 좋아, 좋아. 여기는 해발 2,500m. 고지를 앞두고 있다. 와, 조그만 거하고 그거하고 보이는데 이거 몇 번, 먼저 액체를 넣으셔야 돼요. 이 액체를 다 되고 나서 넣으시잖아요? 그러면 힘들어요. 매번 2년째 진짜 깜짝 놀란다. 이럴 수가 있지? 망고
와. 이렇게 부하검으로 초고대 망고 프린 슬라임 한번 만들어봤고요. 제가 만들었던 사과 프린 슬라임도 마찬가지고 이게 수명이 3일? 3일밖에 안 된대요. 제 것도 이렇게 물렸거든요. 다음에 제가 또 가지고 놀려고 했는데 사과 프린도 이렇게 물렸어요. 완전 물렸죠. 자, 이걸 여기 빡빡하게 해야지. 그래서 이 치료도 아마 한 이틀에서 3일이면 물로 변하면서 없어지겠죠? 그렇게 되면 이 치료를 이렇게 버려야겠죠? 이 치료물이 물로 변하기 전까지 조금 가지고 놀다가 버려야겠습니다. 시원해. 시원해. 확실히 처음보다는 슬라임이 촬영할 느낌이 없어졌고요. 물방울 똑같은 느낌? 속에 물이 가득 들어있는 것 같죠? 이거 만들고 제가 크게 만든다고 했는데 이거 만들고 나서 자꾸 이게 크게 만드는 생각이 나는 거예요. 주말에 한번 만들어봤었거든요. 촬영 안 하고. 근데 오늘 이렇게 찍어보니까 부하검 역시 부하검. 다음에 찍어보는 뭘 찍을지 기대 많이 해주세요. 안녕.